Okay, thanks, Prakash. Om Ajnanatimirandasya Jnananjanashalakaya Chakshur Unmilitam Nena Tasmai Shri Gurave Namaha. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेशा गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। ఈరోజు మేము ఈ ప్రెజెంటేషన్ లో స్థితప్రజ్ఞుని లక్షణాల గురించి వివరిస్తున్నాము. ముఖ్యమైనగా మేము 6 టాపిక్స్ కవర్ చేసాం. దీంట్లో ఏంటంటే 6 ముఖ్యమైన లక్షణాలు ఏమిటి, స్థితప్రజ్ఞుని లక్షణాలు, శుద్ధ భక్తుని మరియు అశుద్ధ భక్తుని లక్షణాలు ఏమిటి, శ్రీకృష్ణునికి ప్రియమైన భక్తుడు ఎవరు, అష్టాంగ యోగం అంటే ఏమిటి, దైవీ స్వభావాల గురించి మేము వివరించాము. హరే కృష్ణ. హరే కృష్ణ. అర్జున ఉవాచ స్థితప్రజ్ఞస్య కా భాషా సమాధిస్తస్య కేశవ స్థితిః కిం ప్రభాషేత కిమాసీత వ్రజేత కిం. అర్జునుడు పలికెను, సమాధి స్థితి చైతన్యంలో ఉన్న వాని యొక్క లక్షణాలు ఏమిటి? శ్రీ భగవానువాచ ప్రజహాతి యదా కామాన్ సర్వాన్ పార్థ మనోగతాన్ ఆత్మన్యేవాత్మనా తుష్టః స్థితప్రజ్ఞస్య దోచ్యతే. శ్రీ భగవానుడు పలికెను, కృష్ణ భక్తి భావనలో ఉన్న మనిషి అన్ని రకాల భౌతిక వాంఛల నుండి విముక్తి అవుతాడు. భక్తియుతమైన సేవల ద్వారా దివ్య చైతన్య స్థితికి చేరి మహాత్మా అని పిలువబడతాడు. మహాత్ముడు ఎల్లప్పుడూ భగవానుని నిత్య దాసుడిగా గుర్తించి తనకు తానే సంతృప్తి చెందుతాడు. హరే కృష్ణ. స్థితప్రజ్ఞుని యొక్క ముఖ్యమైన 6 లక్షణాలు. అందులో మొట్టమొదటిది ఇంద్రియాలను నిగ్రహించడం, 2 కర్మఫలంపై ఆపేక్ష లేకుండా కర్మ వనరించడం, 3 సుఖాలను దుఃఖాలను సమంగా చూడటం, 4 రాగద్వేషాలు లేకుండా ఉండడం, 5 ఆధ్యాత్మిక స్థితి లేదా బ్రహ్మము, 6 అందరినీ అన్నింటినీ సమదృష్టితో చూసేవాడు. హరే కృష్ణ. ఇంద్రియాలను నిగ్రహించడం. విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవజ్ఞం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. హరే కృష్ణ. ఇంద్రియాలను నియంత్రించడం అన్నది ఆత్మదర్శి అయిన వానికి సైతము పరీక్ష అయి ఉన్నది. అందువలన వాటిని విషసర్పములతో పోల్చడం జరిగింది. వాటి నుంచి తప్పించుకోవడం అన్నది విశ్వామిత్రుడు వంటి మహర్షులకే సాధ్యం కాలేదు. ఇంకా సామాన్యులకు వాటిని అదుపు చేయడం అన్నది అసాధ్యమనే చెప్పాలి. ఉదాహరణకు, తాబేలు తన ప్రతికూల వాతావరణం ఎదురైనప్పుడు వెంటనే తన అవయవాలను లోపలికి తీసుకుంటుంది. అనుకూల వాతావరణం ఉన్నప్పుడు మాత్రమే తన అవయవాలను తిరిగి ప్రదర్శిస్తుంది. అదే విధంగా సదా కృష్ణ భక్తి భావనలో ఉంటూ ఇంద్రియాలను పూర్తిగా కృష్ణ పరమాత్మని సేవకు మాత్రమే వినియోగిస్తూ అన్య సమయములలో
వాటిని ఉపసంహరించడం వల్ల మాత్రమే ఇది సాధ్యమవుతుంది. దేహదారిని ఇంద్రియ భోగం నుంచి నియంత్రించినప్పటికీ ఇంద్రియార్థాల పట్ల అతనికి రుచి నిలిచే ఉంటుంది. కానీ ఉన్నతమైన రసానుభూతి ద్వారా అతడు కృష్ణ చైతన్యంలో సదా స్థిరుడై ఉంటాడు. ఉదాహరణకు, రోగిని కొన్ని ఆహార పదార్థాల నుంచి నియంత్రించినప్పటికీ అతనికి వాటి మీద రుచిపోదు. ఇంద్రియములు ఎంత బలవంతమైనవంటే వాటిని నియంత్రించే ప్రయత్నం చేసే వివేకవంతుల మనస్సునైనను అవి బలవంతంగా హరించి వేస్తాయి. ఉదాహరణకు, విశ్వామిత్రుడు మేనకచే ఆకర్షితుడగుట. కృష్ణ భక్తి భావన లేనిదే మనస్సును ఇంద్రియాలను నిగ్రహించడం చాలా కఠినం. హరే కృష్ణ. మహోన్నతమైన యోగ పరిపూర్ణత కృష్ణ భక్తి భావనే అని స్పష్టంగా చెప్పబడింది. ఇంద్రియాలను పూర్తిగా అదుపులో పెట్టుకొని వాటిని నియంత్రించి తన చైతన్యమును కృష్ణ భక్తితో నిలిపేవాడు స్థితప్రజ్ఞుడిగా చెప్పబడ్డాడు. అంబరీష మహాముని తన మనస్సును పూర్తిగా కృష్ణ భక్తి భావనలో ఉంచడం వలన మహాయోగి అయిన దుర్వాస మహామునిని జయించగలిగారు. ఇంద్రియములన్నింటినీ భగవత్ సేవ యందు నెలకొల్పవలెను. అప్పుడే ఆధ్యాత్మిక పురోగతి సాధించవచ్చు. కృష్ణ భగవానుని సేవ యందు నెలకొని ఉండుట ద్వారా ఇంద్రియ వేగాన్ని నియంత్రించవచ్చు. ఇంద్రియ వేగంను నియంత్రించుట మానవులకు సాధ్యం కాదు. అది కేవలం కృష్ణ భక్తి సేవ చేయడం ద్వారానే జరుగుతుంది. అప్పుడే ముక్తిని పొందుటకు యోగ్యుడు అవుతాడు. హరే కృష్ణ. హరే కృష్ణ. या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः. ఆత్మానుభూతి కోసం చూసేవారు రాత్రి సమయంలో జాగృతులై ఉండురు. వారు భౌతిక పరిణామాలచే ఏమాత్రం కలత చెందక ఆధ్యాత్మిక కలాపాలను కొనసాగించుదురు. కృష్ణ భక్తుడు సదా పూర్ణశాంతిని కలిగి ఉండును. ఎలా అయితే సముద్రంలోనికి ఎన్నో నదీ జలాలు ప్రవేశించినను అది ఎప్పటిలాగే స్థిరంగా ఉంటుందో, అలాగే కృష్ణ చైతన్యం గల వ్యక్తి జీవితంలో ఏమి జరిగినా ఒకే మాదిరిగా ఉండును. నిష్కాముడు అనగా ఇంద్రియ సుఖము కొరకు దేనిని వాంఛింపకపోవుటయేనని అర్థము. అనగా కృష్ణ చైతన్యంలో నెలకొని ఉండవలనని వాంఛించుటయే నిజమైన నిష్కామత్వము. నిర్వాణము అనగా భౌతిక జీవన విధానమును ముగించుటయే. బౌద్ధతత్వము అనుసరించి ఈ భౌతిక జీవితము ముగించిన పిమ్మట కేవలము శూన్యము మాత్రమే మిగులును. భగవద్గీత ప్రకారము నిజమైన జీవితము ఈ భౌతిక జీవితము ముగిసిన పిమ్మట ఆరంభమగును. ఈ జీవితము ముగించుటకు పూర్వమే మానవుడు కృష్ణ చైతన్యవంతుడైనచో వెంటనే బ్రహ్మ నిర్వాణ స్థితి పొందగలుగును. హరే కృష్ణ. కృష్ణ చైతన్యవంతుడు అన్ని రకాల ఇంద్రియ భోగ వాంఛల నుండి విముక్తుడై తన కర్మ ఫలములన్నింటినీ అతడు దహించుకునినట్టివాడిగా ఎరుగవలెను. అట్టి పరిపూర్ణ జ్ఞానము సాధించినట్టివాడే నిజమైన పండితుడు. భగవంతునితో నిత్య దాసత్వమనే సంబంధమును అగ్నితో పోల్చబడును. కృష్ణ భక్తి భావనలో ఉన్న వ్యక్తి భగవంతుని పట్ల ప్రేమయుత సేవలో ఎంతగా నిమగ్నం అవుతాడు అంటే అతడు భౌతిక ఇంద్రియ సుఖాల పట్ల రుచిని కోల్పోతాడు. అతడు మైథున సుఖము లేకుండానే మహాశక్తితో పనిచేయగలుగుతాడు. కృష్ణ భక్తి భావనలో ఉన్న వ్యక్తి ముక్త పురుషుడైన కారణంగా ఎటువంటి ఇంద్రియ భోగానికి ఆకర్షితుడు కాడు. హరే కృష్ణ. ध्यायतो विषयान् पुंसः संगस्तेषुपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधोद्भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयान् इन्द्रियैश्चरन् आत्मवैश्यद्विधेयात्मा प्रसादामधिगच्छति. ఇంద్రియాలను ధ్యానించుట వల్ల ఆసక్తి పెరుగుతుంది. ఆసక్తి నుండి కామము ఉత్పన్నమవుతుంది. కామము నుండి క్రోధము, క్రోధము నుండి మోహము, స్మృతి భ్రమ కలుగుతుంది. బుద్ధి నశిస్తుంది. సంసార సాగరంలో పడిపోతాడు.
హరే కృష్ణ మాతాజీ. ఎవరు నెక్స్ట్? శ్యామ్ ప్రభుజీ. శ్యామ్ ప్రభుజీ, హరే కృష్ణ. కంటిన్యూ చేయండి మాతాజీ. హరే కృష్ణ అండి. ఎవరు చదువుతున్నారు? వినిపించట్లేదండి. ఇంట్లోనే ఉన్నారు, కానీ వినపడట్లేదు. శ్యామ్ ప్రభుజీ. అరవింద మాతాజీ చదవండి మాతాజీ. శ్యామ్ ప్రభుజీ, మీ వాయిస్ వినపడట్లేదు. ఆయన మాట్లాడుతున్నారు వినపడట్లేదు. ఓకే మాతాజీ, మీరు చదివేసండి మాతాజీ. నాగలక్ష్మి మాతాజీ. హరే కృష్ణ. 2 కర్మఫలంపై ఆపేక్ష లేనివాడు అట్టి అనాసక్తుడైన భక్తుడు ఏమి చేయనట్లుగా కర్మలన్నిటి మంచి చెడు ఫలముల నుండి ఎల్లప్పుడూ విముక్తుడై ఉండును. ఇట్టి స్థితి అకర్మకు అనగా ఫలాపేక్ష లేని కర్మకు చిహ్నము. కనుకనే కృష్ణ చైతన్య రహితమైన ఏ ఇతర కర్మ అయినను తప్పక కర్తను బంధించును. అదే వికర్మ నిజస్వరూపము. కృష్ణ చైతన్యవంతుడు తన కర్మలకు మంచి చెడు ఫలములను వాంఛింపడు. జీవుడు తాను భగవానుని అంశ అయినందున తాను నిర్వహించిన కార్యము నిజమునకు తాను నిర్వర్తించలేదని, ఆ కార్యము తన ద్వారా భగవంతుని చేత నిర్వర్తించబడినని ఎరుగను. శ్యామ్ ప్రభుజీ చెప్పండి. హరే కృష్ణ. ఓకే, నెక్స్ట్ స్లైడ్. ఈ స్లైడ్ ఇంకా ఉంది ప్రభుజీ. ఓకే. కృష్ణ చైతన్యవంతులైన వారు దేహ పోషణకు మాత్రమే సంపాదించుదురు. హరే కృష్ణ మహామంత్రము జపించుట ద్వారా ద్వంద్వాతీతుడు, అసూయారహితుడు, జయాపజయములు మరియు కర్మలు చేయుచున్నానని తాను భావించకుండా అట్టి కర్మలకు బద్ధుడు కాడు. ఈ లక్షణములు కనిపించు మానవుడు దివ్యజ్ఞాన సంపూర్ణుడగును. కర్మయోగ క్రమంలో బ్రహ్మలాభమైన తర్వాత ఆచరించే కర్మ బంధమవుతుందా అనే సందేహానికి ప్రత్యుత్తరం. నిష్కామ కర్మయోగ నిష్ఠుడు, శుద్ధ చిత్తుడు, సంయత శరీరుడు, జితేంద్రియుడు, సర్వభూతాల ఆత్మ తనాత్మే అని గుర్తించేవాడు అయిన పురుషుడు లోక సంగ్రహ నిమిత్తం గాని లేక స్వాభావికంగా గాని కర్మలను ఆచరించినప్పటికీ బంధించబడడు. ఫలాలను భగవంతునికి సమర్పించి దాని ఫలితముతో పని లేకుండా తన కార్యాన్ని చేసేవాడు తామరాకు నీటిచే తడవని విధముగా పాపముచే ప్రభావితుడు కాడు. అతను ఎప్పుడూ కృష్ణ చైతన్యం నందు ఉండుట చేత అతడు ఎటువంటి కర్మలు చేసినానో అవన్నీ శ్రీకృష్ణునికి చెందుట వలన అటువంటి కర్మలన్నీ యజ్ఞములు అగును. దివ్యజ్ఞాన సంపూర్ణ స్థితిలో ఉన్న మానవుని సమస్త కర్మలు పూర్తిగా దివ్యజ్ఞానంలో లీనమగు. హరే కృష్ణ. సుఖదుఖాలను సమముగా చూచువాడు రాగద్వేషం లేనివాడు. దుఃఖం కలిగినప్పుడు కలత చెందనివాడు, సుఖం కలిగినప్పుడు ఉప్పొంగనివాడు, రాగము, భయము, క్రోధము అను త్రివిధ తాపముల నుండి విడివడి చలించిన మనసు కలిగిన వాడును అగు మనుజుడు స్థిరమైన మనస్సు గలవాడు అని చెప్పబడుచున్నది. ఇక్కడ కృష్ణ భగవానుడు స్థితధీర్ముని అని ప్రత్యక్షంగా చెప్పడానికి ఇదే కారణం. సుఖం కలిగినప్పుడు అతని భౌతిక భావన ఎలా ఉంటుందంటే, తాను అనుభవిస్తున్న ఈ సౌఖ్యానికి కారణం కూడా భగవంతుని అనుగ్రహం తప్ప ఆ సౌఖ్యానికి నేను అర్హుడను కాను, ఇదంతా నాపై ఆ భగవంతునికి ఉన్నటువంటి అపారణమైన కరుణ మాత్రమే అంటూ కృష్ణ పరమాత్మని కీర్తిస్తాడే కానీ ఇది అంతా నా గొప్పతనమే అంటూ తనకు ఆపాదించుకోడు. మనసు యొక్క సమచిత్రత అనున్నది ఆత్మానుభూతికి చిహ్నం. అటువంటి స్థితిని పొందిన వారిని జన్మ మృత్యువులను జయించిన వారుగా భావించాలి. జీవుడు రాగద్వేషాలు లేనప్పుడు దోషరహితుడై ఆధ్యాత్మిక ఆకాశంలోకి ప్రవేశించడానికి యోగ్యుడు అవుతాడు. ఈ భౌతిక జగత్తులో అతడు తిరిగి జన్మించడు. ఆధ్యాత్మిక స్థితి లేదా బ్రహ్మము. బ్రహ్మం అనగా ఆధ్యాత్మికము, భౌతికమైన అనగా భ్రాంతిపూరితమైన స్థితి నుండి ఆధ్యాత్మిక చైతన్యముగా మారుటే కృష్ణ చైతన్యము. ఇట్టి ఆధ్యాత్మిక స్థితిలో చేయబడే యజ్ఞము మరియు భగవంతుని కొరకు చేయబడు ఎటువంటి పని అయినను సేవ అనుదురు. కృష్ణ చైతన్యం నందు నిమగ్నమైన మానవుడు భగవద్ధామను నిస్సందేహముగా పొందగలడు. బ్రాహ్మణి అనగా కృష్ణ భక్తి భావనలో అని అర్థం.
కృష్ణ భక్తి భావంలో ఉన్న వ్యక్తి దేహము కృష్ణుని సొత్తు అని, అందుకే దానిని కృష్ణ సేవలో వినియోగించాలి అనే జ్ఞానంతో పనిచేస్తాడు. మత్తః పరతరం నాణ్యాత్ కించిదస్తి ధనంజయ అని భగవంతుడు అన్నారు. అన్ని విధాలుగా కృష్ణుడే పరమ సత్యం. దేవాది దేవుడని ప్రకటించడం చుట్టూనే భగవద్గీత మొత్తము కేంద్రీకృతమై ఉంటుంది. ఎవని మనసు, శ్రద్ధ, ఆశ్రయము సర్వదా కృష్ణునిలో ఉన్నాయో, అనగా ఎవడు పూర్తి కృష్ణ భావనలో ఉన్నాడో అతడు నిస్సందేహముగా సమస్త కల్మశాల నుండి శుద్ధిపడిన వాడై బ్రహ్మమును గురించిన పూర్ణ జ్ఞానంలో ఉంటాడు. అట్టి దివ్య జ్ఞానముతో అతడు మోక్ష మార్గంలో స్థిరముగా పురోగమిస్తాడు. హరే కృష్ణ. ఆత్మదర్శి అనే వ్యక్తి యొక్క లక్షణాలు: తాను ఈ దేహము కాదని, ఆ దేవదేవుని విభక్త అంశమని అతనికి తెలుసు. అందుకే అతను దేహాన్ని శాశ్వతమైనదిగా భావించడు, ఆత్మను తోసిపుచ్చాడు. ఈ జ్ఞానమే అతనికి బ్రహ్మము, పరమాత్మ, భగవానుడు సర్వం అని తెలుసుకునే స్థానానికి చేరుస్తుంది. ఇదే బ్రహ్మానుభూతి లేదా ఆత్మానుభూతి అని పిలువబడుతుంది. భౌతిక జగత్తునందు ప్రాప్తించిన మంచి చెడులని ప్రశంసించుట కానీ లేక ద్వేషించుట కానీ చేయక, వాటితో ప్రభావితుడు కాక సంపూర్ణ జ్ఞానం నందు స్థిరుడై ఉంటాడు. శ్రీకృష్ణుడే సర్వస్వం అనగా వాసుదేవ సర్వమితి స మహాత్మా సుదుర్లభ అను భావన మనసును స్థిరం చేసుకొని కృష్ణ భక్తి పరాయణుడై త్రివిధ తాపంలో కలత చెందని స్థితిని కలిగి ఉంటాడు. యోగి ఆత్మ పరమాత్మతో సమానం అనేది ఎట్టి అపోహ లేకుండా పవిత్రమైన మనసు, బుద్ధి చేతను హృదయం నందు నెలకొన్నటువంటి పరమాత్మను గుర్తింపగల స్థితి సమాధి స్థితి అనబడును. సమాధి స్థితి రెండు రకాలు: సంప్రజ్ఞాత సమాధి, అసంప్రజ్ఞాత సమాధి. సంప్రజ్ఞాత సమాధి అనగా వివిధ తాత్విక పరిశోధనలచే ఎవరైనా దివ్యస్థితిని పొందినప్పుడు అతడు సంప్రజ్ఞాత సమాధి సాధించినట్లుగా అవుతుంది. అసంప్రజ్ఞాత సమాధి ఇంద్రియముల ద్వారా లభించేది లౌకిక ఆనందంతో ఏ విధమైన సంబంధం కలిగి ఉండదు. హరే కృష్ణ. అందరినీ అన్నింటినీ సమదృష్టితో చూసేవాడు. భౌతిక జగత్తునందు ప్రాప్తించిన మంచి చెడులని ప్రశంసించుట కానీ లేక ద్వేషించుట కానీ చేయక, వాటితో ప్రభావితుడు కాక సంపూర్ణ జ్ఞానం నందు స్థిరుడై ఉంటాడు. కృష్ణ భక్తి భావంలోని వ్యక్తులు నిజమైన జ్ఞానబలంతో విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుని, గోవుని, ఏనుగుని, కుక్కని, కుక్క మాంసం తినేవాడిని, చండాలుని సమదృష్టితో చూస్తారు. పండితుడైన యోగి దృష్టిలో ఈ దేహభేదాలు అన్ని అర్ధరహితాలు. పరమాత్మునిగా తన ప్రధాన అంశచే భగవంతుడు ప్రతిదాని హృదయంలో ఉన్నాడు. ఇట్టి అవగాహన నిజమైన జ్ఞానము. అంతేకాకుండా అతను తనకు దుఃఖం కలిగినప్పుడు అది గతంలో తాను చేసిన పాపములకు శిక్షగా దుఃఖాన్ని అనుభవిస్తున్నాను, భగవంతుని కరుణ వల్ల కొద్ది పరిమాణంలో మాత్రమే కలుగుతోంది, లేకుంటే నేను ఇంతకన్నా ఎక్కువ దుఃఖపడవలసి ఉండేవాడిని అనే భావనలో ఉంటాడు. కానీ నాకే దేవుడు ఇన్ని కష్టాలు ఇస్తున్నాడు అని ఎప్పుడూ అనుకోడు. జీవితంలో కలిగే మంచికి సంతోషపడడు, అలాగే చెడు జరిగితే బాధపడడు. భౌతిక జగత్తునందు సదా మంచి చెడులో ఏదో ఒకటి జరుగుతూనే ఉంటుంది. కాబట్టి వాటికి కలత చెందకూడదు అని భావన చేస్తూ సదా కృష్ణునిపై మాత్రమే తన ధ్యాసను నిలిపి ఉంచుతాడు. ఈ భావన వలన కృష్ణునిపై సంపూర్ణ ఆధ్యాత్మిక స్థితి అందు నెలకొని ఉంటాడు. శ్రీకృష్ణుని ప్రియమైన భక్తుడు. శ్రీకృష్ణ భగవానుడు శుద్ధ భక్తుని దివ్య గుణ లక్షణములను ప్రియాష్టకం ఈ విధంగా వర్ణించుచున్నాడు. ద్వేషం లేనివాడును, అన్ని జీవులకు దయగల స్నేహితుడును, యజమాన్య భావన లేనివాడును, అహంకార రహితుడును, సుఖం మరియు బాధల్లో సమానంగా ఉండేవాడును, సహనశీలుడును, సదా సంతృప్తుడును, ఆత్మనిగ్రహము కలవాడును, ఎవరికినీ కష్టం కలిగించని వాడును, ఎవరి చేతను కలతకు గురి కాని వాడును, సుఖదుఖములందు మరియు భయోద్వేగములందును సముచితుడే యుండునట్టి భక్తుడు శ్రీకృష్ణునికి చాలా ప్రియమైన వాడు. పరమపురుషుడైన నారాయణుడు ప్రతి జీవి అందు నిలిచి ఉన్నాడు. భగవంతుడు భౌతిక ఆధ్యాత్మిక జగత్తులలో రెండింటి అందు నిలిచి ఉన్నాడు. అతడు అత్యంత దూరంలో ఉన్నను మనకు సమీపంలోనే ఉండును. దివ్యానందమగ్నుడైన ఆ పరమపురుషుడు ఎట్లు తన ఐశ్వర్యములను అనుభవించినో మనం అర్థం చేసుకొనలేము. భగవంతుని తెలుసుకుంటయందు మన భౌతిక మనోఇంద్రియములు పనిచేయజాలు. కానీ కృష్ణ భక్తి రస భావనలో భక్తి యోగం అవలంబించుచు ఇంద్రియములను పవిత్రపరుచుకొని వాడు ఆ భగవాను నిత్యము గాంచును. శ్రీకృష్ణ భగవానుడు ప్రతి వారి హృదయమునందు పరమాత్మ రూపమున ఉన్నాడు, కానీ అతడు విభజింపబడలేదు. అట్లా ఎన్నడూ కాబోదు. నిజానికి అతడు సదా ఏకమై ఉండును.
శ్రీకృష్ణ భగవానుడు విభక్తుడైనట్లుగా కనిపించే ఈ విషయం తెలుపుటకు ఈ ఉదాహరణ చెప్పబడినది. సూర్యుడు ఒక్కడే అయినను బహు ప్రదేశాలలో జనులకు ఏకకాలంలో గోచరించును. అలాగే భగవంతుడు ఒక్కడే అయినను తన సర్వశక్తితో సర్వత్రా వ్యాపించి ఉన్నాడు. సృష్టి ఆరంభంలో జీవులను సృష్టించి వృద్ధి చేసి చివరకు ప్రళయ సమయమున వారి నశింపజేయనని ఆ భగవానుడే తెలిపినాడు. అనగా సృష్టి పిదప సర్వము అతని శక్తి పైననే ఆధారపడి ప్రళయము పిమ్మట అతనిని చేరి అతని అందే విశ్రమించును. శత్రువులు మరియు మిత్రుల కలిగిన వారు, వేడి మరియు చలి, ఆనందం మరియు బాధ, కీర్తి మరియు అపకీర్తి, నింద మరియు స్థుతి ఎందు సమభావన కలిగిన వారు, ఎల్లప్పుడూ కలుషితమైన సాంగత్యం లేనివాడు, ఎల్లప్పుడూ మౌనంగా ఉండేవాడు, మరియు దేనితోనైనా సంతృప్తి చెందేవాడు, దేనిని పట్టించుకునేవాడు, ఏ నివాసమైనా లెక్క చేయనివాడు, జ్ఞానంలో స్థిరంగా ఉండి భక్తితో చేసే సేవలో నిమగ్నమైన వ్యక్తి, అలాంటి వ్యక్తి కృష్ణునికి చాలా ప్రియమైన వాడు. హరే కృష్ణ. శుద్ధ భక్తుని లక్షణాలు. తత్వవేత్త అయిన కర్మయోగి దర్శన, శ్రవణ, స్పర్శ, గ్రాణ, భోజన, గమన, నిద్ర, శ్వాసగ్రహణ, కథన, త్యాగ, గ్రహణ, ఉన్మేష, నిమేషాది ఇంద్రియాది వ్యాపారాలలో ఇంద్రియాలు తమ తమ విషయాలలో ప్రవృత్తమవుతున్నాయి అని నిశ్చయించుకొని తాను ఏమీ చేయడం లేదని గ్రహిస్తారు. భౌతికములైన ఇంద్రియములు మాత్రమే ఇంద్రియాల విషయంలో నెలకొని ఉన్నవనియు మరియు వాని నుండి తాను దూరముగా నుండినన్నియు సదా ఎరిగి ఉండును. అనన్య కృష్ణ భక్తి భావనలో నిరంతరము భజించువారు రజస్తమో గుణాల నుండి విడబడతారు. కామము, లోభము, కల్మషాలు పోగానే సత్వగుణ స్థితిలో స్థిరుడై భగవద్ విజ్ఞానానికి పొందుతాడు. అటువంటి వారు సచ్చిదానందం గల పరబ్రహ్మ ప్రాప్తికై అర్హుడవుతాడు. కృష్ణ భక్తి భావనలో ఉన్నవారు ఆసక్తి, మోహము, ద్వేషము, ఆకాంక్ష వంటివి ఉండవు. పవిత్రాత్మగా నిలుస్తారు. సుఖదుఖములు ఒకటే అని భావిస్తూ అన్నిటినీ సమానంగా చూస్తూ ప్రియాప్రియములందు అసమానత కలిగి ఉంటూ నిందాస్తులయందు మానవామానములందు సమత్వంతో ఉంటాడు. శత్రుమిత్రులను సమానంగా చూస్తూ ప్రకృతి త్రిగుణములకు అతీతుడై ఉంటాడు. కృష్ణ భక్తి భావన సత్ప్రవర్తన వలన వాస్తవంగా దివ్యస్థితి నుండి మనగలుగుతాడు. ఇంద్రియ భోగాల పట్ల ఆసక్తి కానివాడు మిథ్యాహంకారం నుండి విముక్తుడై బ్రహ్మభూత స్థితిని పొందుతాడు. ప్రతి జీవ పట్ల సమభావం కలిగి ఉంటాడు. అతడు శోకింపడు, ఏ బంధాలను కోరుకోడు. అతడు మురికి నీళ్లను తొలగించిన నదిలాగా అవుతాడు. అతనికి రాయి, బంగారం సమానమే అవుతుంది. ఆ స్థితిలో విశుద్ధ భక్తి సేవను పొందుతాడు. హరి కృష్ణ. కోపం నుండి సమస్త భౌతిక కోరికల నుండి విడివడిన వారు ఆత్మదర్శులు. స్వీయ నిగ్రహము కలిగిన వారు పూర్ణత్వానికై నిరంతరము ప్రయత్నిస్తున్నవారు అయిన భక్తులు అచట కాలంలోనే బ్రహ్మంలో మోక్షాన్ని నిశ్చయముగా పొందుతారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంతి మన్యన మనసో జ్ఞాత్వా భూతాదిమవ్యయం సతతం కీర్తయంతో మాం యతతంచ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్తా నిత్యయుక్తా ఉపాసతే. తటస్థ శక్తి అయిన జీవుడు భౌతిక శక్తి నియంత్రణ నుండి విడివడినంతనే ఆధ్యాత్మిక ప్రకృతి పర్యవేక్షణమునందుంచబడును. అట్టి ప్రకృతి పర్యవేక్షణమే దైవీ ప్రకృతి లేక దివ్య ప్రకృతి అని పిలువబడుతుంది. ఆ విధముగా పురోగతి పొందినప్పుడు మానవుడు మహాత్ముడు అనే స్థితి పొందగలడు. సంపూర్ణముగా దేవాది దేవుని గూర్చి తెలుసుకున్న మహాత్ములు దృఢ నిశ్చయముతో సదా శ్రీకృష్ణుని కీర్తనలు మహిమలను కీర్తించుటలో నిమగ్నమై ఉండి సదా నియుక్తుడై ఉండును. దేవాది దేవుని పవిత్ర నామమును, దివ్య రూపములను, దివ్య గుణములను, అసాధారణ లీలలను కీర్తించుటకే ఉపయోగించును. విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవజ్ఞం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. అష్టాంగ యోగము యమము, నియమము, ఆసనము, ప్రాణాయామము, ప్రత్యాహారము, ధారణము, ధ్యానము, సమాధి. అష్టాంగ యోగ పద్ధతి ద్వారా ఇంద్రియాలను అదుపులో పెట్టుకోవటం ఉత్తమ జ్ఞానం లేనట్టి అష్టాంగ యోగ పద్ధతి ద్వారా ఇంద్రియాలను అదుపులో పెట్టుకోవటం ఉత్తమ జ్ఞానం లేనట్టి అల్పబుద్ధి జనులకు చెప్పబడినది. అశుద్ధ భక్తుని లక్షణాలు. శ్రీకృష్ణ భక్తి రస భావన యందు సంతృప్తి చెందిన వారికి త్రివిధ తాపములు కలుగవు. అట్టి సంతృప్తి చిత్తం కలిగినప్పుడు మనుజుడు బుద్ధి శీఘ్రమే సుస్థిరమగును.
భగవానునితో సంబంధం పొందని వాడు విశుద్ధ భక్తిని కానీ స్థిరమైన మనసును కానీ కలిగి ఉండజాలదు. అవి లేనిదే శాంతిని పొందుటకు ఆస్కారమే లేదు. ఇక శాంతి లేనిదే సుఖం కలుగుట అన్నది సాధ్యమే కాదు. హరే కృష్ణ. శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధిః జ్ఞానయోగ వ్యవస్థితిః దానం దమస్య యజ్ఞశ్చ స్వాధ్యాయస్తవ ఆర్జవం అహింసా సత్యమక్రోధః త్యాగః శాంతి ప్రపైక్షుణం దయా భూతేశ్వలో లుప్తం మార్దవం స్థిరచాపలం తేజ క్షమా ధృతిః శౌచం ద్రోహ నాతిమానిత భవంతి సంపదం దైవీమభిజాతస్య భారత. దైవీ స్వభావాలు. దైవీ వాతావరణంలో సంతానాన్ని కనడం వేదశాస్త్రాల్లో గర్భధాన సంస్కారంగా చెప్పబడుతున్నది. కృష్ణ భక్తి భావంలో లగ్నమై ఉండే తల్లిదండ్రులకు జన్మించే సంతానానికి కృష్ణ భక్తులయ్యే విధముగా వారిని కనాలి. 4 ఆశ్రమములు: బ్రహ్మచర్య ఆశ్రమము, గృహస్థాశ్రమము, వానప్రస్థాశ్రమము, సన్యాసాశ్రమము. సన్యాసులకు ఉండవలసిన మొట్టమొదటి యోగ్యత నిర్భయత్వం. అభయం జీవుడిని, తనకు శరణాగతుడైన జీవుడిని పరమాత్మునిగా శ్రీకృష్ణుడు సంరక్షిస్తాడని అతడు పూర్తి నమ్మకాన్ని సంపాదించుకోవాలి. నేనెప్పుడు ఒంటరివాణ్ణి కాను, అడవిలో కటిక చీకటి ప్రాంతంలో నివసించిన శ్రీకృష్ణుడు నాతోనే ఉంటాడు, నాకు సమస్త రక్షణను కలిగిస్తాడు అని అతడు ఆలోచించాలి. ఆ నమ్మకమే అభయము అని చెప్పబడుతుంది. సన్యాసాశ్రమంలో ముఖ్యమైన నియమం ఏమిటంటే సన్యాసి స్త్రీతో సన్నిహిత సంబంధం కలిగి ఉండడం ఖచ్చితంగా నిషేధించబడింది. జ్ఞానయోగ వ్యవస్థితి అంటే జ్ఞాన సాధనలో నెలకొలటం, ఆధ్యాత్మిక ప్రగతితో కూడిన నిజమైన జీవితం గురించి మరిచిపోయిన గృహస్థులకు ఇతరులకు జ్ఞానం పంచడం కొరకే సన్యాస జీవితం ఉద్దేశించబడింది. హరే కృష్ణ. గృహస్థాశ్రమం. దానము. గృహస్థాశ్రమంలో ఉన్నవారు తమ ఆదాయంలో 50% ప్రపంచమంతటా కృష్ణ భక్తి భావనను ప్రచారం చేయడానికి ఉపయోగించాలి. దుఃఖం. దమము. మైథున భోగం విషయంలో గృహస్థులకు నిషేధాలు ఉన్నాయి. దానిని వారు కేవలం సంతానోత్పత్తికే వాడాలి. గృహస్థులు చే నిర్వహించబడే మరొక అంశం యజ్ఞం. కానీ అటువంటి యజ్ఞాలు ప్రస్తుత సమయంలో చాలా ఖర్చుతో కూడినట్టినవి. ఈ యుగానికి ఉపదేశించబడిన ఉత్తమ యజ్ఞం సంకీర్తన యజ్ఞం అని చెప్పబడినది. ఈ సంకీర్తన యజ్ఞము అంటే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని కీర్తించడం ఉత్తమమైన యజ్ఞం. బ్రహ్మచర్యం. స్వాధ్యాయము అంటే వేదాధ్యయనం. అది బ్రహ్మచారి జీవనానికి ఉద్దేశించబడినది. బ్రహ్మచారులకు స్త్రీలతో సంబంధం ఉండకూడదు. బ్రహ్మచర్య జీవితం గడుపుతూ ఆధ్యాత్మిక సాధనకై మనస్సును వేద సాహిత్య అధ్యయనంలో నిలపాలి. వానప్రస్థ ఆశ్రమం. తపస్సు. ఇది ప్రత్యేకంగా వానప్రస్థ జీవితానికి ఉద్దేశించబడినది. గృహస్థాశ్రమ జీవితం నుండి విరమించిన వ్యక్తి శారీరక వాచిక తపస్సులు చేయాలి. తపస్సు లేకుండా ఏ మానవుడు ముక్తిని పొందలేడు. సరళత్వము. ఈ నియమాన్ని ఏ ఆశ్రమానికి చెందినవాడైనా తప్పక పాటించాలి. మనిషి అతి సరళంగా కాను రుజు స్వభావంతోనూ ఉండాలి. అహింస అంటే ఏ జీవుని పురోగమన జీవితాన్ని ఆటంకపరచకపోవడమని అర్థం. సత్యం. ప్రామాణిక గురువు ద్వారా వేద సాహిత్యాన్ని అర్థం చేసుకోవాలి. భగవద్గీతలోని మూల విషయాన్ని తప్పుగా వివరించకూడదు. దానిని ప్రామాణిక గురువు నుండి నేర్చుకోవాలి. అక్రోధం. కోపమును అణుచుకోవటమే అని దాని అర్థం. రజోగుణం, కామము రెండిటి ఫలమే కోపము. అపైశునం అంటే ఇతరులను తప్పు పట్టకపోవడం లేదా అనవసరంగా వారిని సరిదిద్దకపోవడం అని అర్థం. హ్రీ అంటే మనిషి అతి వినమ్రంగా ఉండటమే కాకుండా దుష్టమైన ఏ కార్యము చేయకుండా ఉండాలని భావం. హరే కృష్ణ. అచాపలం. దృఢ నిశ్చయం అంటే మనిషి తన యత్నంలో కలత చెందకూడదని, నిరాశ చెందకూడదని అర్థం. ఏదైనా ప్రయత్నంలో అపజయము కలిగినా అతడు దానికి చింతించకూడదు. ధైర్యంతో, నిశ్చయంతో అతడు ప్రగతి సాధించాలి. తేజస్సు. ఈ పదము క్షత్రియులకు ఉపదేశించబడింది. బలహీనులకు రక్షణను ఇవ్వడానికి క్షత్రియులు సర్వదా బలవంతులై ఉండాలి. శౌచం అంటే కేవలం మనసుతో
దేహముతోనే కాకుండా వ్యవహారంలో కూడా శుచిత్వం అని అర్థం. ఇది ప్రత్యేకంగా వ్యాపార వర్గ జనులకు ఉద్దేశించబడినది. నాతిమనిత అంటే గౌరవం ఆశించకపోవడం అనేది శూద్రులకు శ్రామిక వర్గం అన్వయిస్తుంది. వేదాదేశం ప్రకారం ఈ వర్గము 4 వర్గాలలో అల్పమైనదిగా భావించబడుతుంది. వారు అనవసరమైన ప్రతిష్ట గౌరవంతో పొంగిపోకుండా తమ స్థాయిలోనే నిలిచి ఉండాలి. ఈ పేర్కొనబడిన 26 గుణాలు దివ్యమైన గుణాలు. వివిధ వర్ణాశ్రమ స్థితులను అనుసరించి వీటిని పాటించాలి. హరే కృష్ణ. హరే కృష్ణ. భగవద్గీత అనే మహాయజ్ఞ జ్ఞానానికి శ్రీకారం చుట్టి ఆ మహాయజ్ఞం ద్వారా మాలాంటి అందరికీ జ్ఞానభిక్ష పెడుతూ అందులో మమ్మల్ని కూడా భాగస్వామ్యం చేస్తున్నటువంటి ఇష్కాన్ వారికి మా టీం తరఫు నుంచి హృదయపూర్వక కృతజ్ఞతలు తెలియజేస్తున్నామండి. అలానే మా పూజ్య గురువులైనటువంటి శ్రీ నామనిష్ట దాస్ ప్రభుజీకి, శ్రీవాస కీర్తన్ దాస్ ప్రభుజీకి, కమలేష్ గోవింద దాస ప్రభుజీకి, మోహన్ రావు ప్రభుజీకి, శీలా మాతాజీకి మా దండవత్ ప్రణామాలు. వారికి సాంకేతికంగా సహకారం అందించినటువంటి మాతాజీలందరికీ, కోహోస్ట్ చేస్తున్నటువంటి మాతాజీలందరికీ పేరు పేరున హృదయపూర్వక కృతజ్ఞతలు మాతాజీ. అలాగే పిపిటి తయారు చేయడానికి సరైన టైంకి సమ్మరీస్ ని తయారు చేసి ఇచ్చినటువంటి లెవెల్ 3 BB2 గ్రూప్ మెంబర్స్ అందరికీ కూడా పేరు పేరున కృతజ్ఞతలు మాతాజీస్ ప్రభుజీస్. చివరిగా పీపీటీని తయారు చేయడంలో ప్రత్యేక శ్రద్ధ తీసుకొని ఎంతో శ్రమ కోర్చి సరైన సమయానికి అద్భుతమైన పీపీటీని అందించినటువంటి మా అరవింద మాతాజీకి మా టీం తరఫున ప్రత్యేక కృతజ్ఞతలు తెలియజేస్తూ, దీనిలో ఏవైనా పొరపాట్లుంటే మన్నించమని గురువు గారిని ప్రభుజీని కోరుకుంటూ ఈరోజు మా ప్రజెంటేషన్ ముగిస్తున్నాం ప్రభుజీ. హరే కృష్ణ హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. సో చాలా 1 వీక్ చాలా ఇచ్చేసారా అని అందరూ శోధించారా అని భగవద్గీత మరలా చదివి. సో స్థితప్రజ్ఞ లక్షణాలు. ప్రభుజీ మాకేమైనా సలహాలు సూచనలు ఉంటే తెలియజేయండి ప్రభుజీ. నెక్స్ట్ టైం ఇంతకన్నా బెటర్ గా చేసే ప్రయత్నం చేస్తాం. హరే కృష్ణ. అవును ప్రభుజీ, చెప్పండి ప్రభుజీ. ఎలా అయినా మీరు అంటే కంటిన్యూస్ గా ప్రతి పర్పట్ ప్రతి ఒక్క ఇదిని భావార్థం నుండి మీరేం చెప్పాలి దాన్ని స్క్రీన్ లోనే పెట్టేశారు. మీరు టైం పడలేదా ఇది అంత స్క్రీన్ పైన ప్రతి ఒక్కటి? టీం వర్క్ బాగా చేశారు ప్రభుజీ. అందరూ